วัดพระธาตุเจ้าดอยน้อย ตี้เคารพอย่างสูง และหลวงป้อท่านพระครูสุนทรธรรมานุโยค หลวงป้อตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าโขงขาว ตี้เคารพอย่างสูง และท่านพระครูอภิวัฒนวิกรม ท่านรองเจ้าคณะอำเภอดอยหล่อ วัดปากตางเจริญตี้นับถือ ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย บรรดาแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองตำข้าว เสียงตุ๊เจ้าเตศน์ธรรมมาแล้ว ตื่น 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 ลุก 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 ลุกได้แล้วเน่อ ตี 4 เกิ่งแล้วเน่อ ก็ขอขอบพระคุณไอ้เจเจ ตี้ได้เกาะเกี่ยวสัญญาณ อาตมาภาพพระครูวรธรรมนาถ หื้อกับปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย ได้ฮับได้ฟังเสียงอาตมาภาพไปทั่วบ้านทั่วเมือง และขออนุโมทนา ศรัทธาญาติโยมตี้ฟังรายก๋านจบไปตะกี้ เป๋นรายก๋านสามเณรอารักษ์ปัญโญนันท์ วัดสันเหมืองเวียงหนองล่องจบไป ศรัทธาญาติโยม ศรัทธาได้ฟังในก๋านเล่าธรรมของสามเณรอารักษ์วัดปัญโญญาณวัดสันเหมือง จ๊างเจ็ดหัวบัวปันกาบ โอ้ ฟังแล้วได้สาระประโยชน์นะ ได้สาระประโยชน์เน่อ ศรัทธาญาติโยม ก็ศรัทธาญาติโยมก็เข้ามาผ่อ แม่พิสมัย ศรีเทพดำรง นายไพวัน นายไพวัน อยู่ในตั๋วเมืองเจียงใหม่ และอี่ป้ออี่แม่ตี้ฟังอยู่ตั๋วเมืองเจียงใหม่ เป๋นภาษาอังกฤษ และน้องโยมเปิ้นอยู่สระปี อนุโมทนาสาธุโตย ศรัทธาญาติโยมตื่นได้แล้วเน่อ โยมแม่อนงเพียรศีล แม่เขียว แม่เสาวรักษ์ แม่ศรีทร แม่ของ โยมสมพรรัตนัง โยมวันดีชัยยะ และโยมอัชราพันน้อย และหลายคนตี้ฟังอาตมาภาพ โยมอนงเพียรศีลมาแล้ว แม่อนง ตื่นได้แล้วเนาะแม่เนาะ ตื่นแล้วเนาะ วันนี้ต้านก็ได้เป๋นเจ้าภาพร่วมกับอาตมาภาพแม่อนง อาหารก๋านกิ๋นตี้จะเลี้ยงในงานปอยหลวงตี้วัดใหม่หนองหอย โดยแม่ครัวนะกะวันดีชัยยะ เป๋นแม่ครัวเลี้ยงวันค่ำวันตี้ 27 ศรัทธาญาติโยม รายก๋านนี้มีละครซอ มีซอหื้อฟังโตย ของเจ้าสัมปะตอง ศรัทธาแม่เอื้องคำ แม่ครูเอื้องคำ ก็เจิญจวนอี่ป้ออี่แม่ร่วมทำบุญ ร่วมสร้างเก้าอี้หลุยโตยเนาะ ร่วมกับอาตมาภาพตี้เป๋นเจ้าภาพ จัดตานวันตี้ 28 แต่เปิ้นจัดตานวิหาร ตานพระธาตุวันตี้ 27 ศรัทธาญาติโยม อนุโมทนากับแม่ศรีทรเน่อ ตื่นแล้วเนาะ แม่อนงก็ตื่นแล้ว แม่เสาวรักษ์ยังบ่มาเตื้อ เอาละศรัทธาญาติโยม อาตมาภาพขอบคุณทุกสถานีเน่อ ตี้ได้เกาะเกี่ยวสัญญาณโดยไอ้เจเจ ตี้เป๋นผู้ตี้เกาะเกี่ยวสัญญาณในต๋อนเจ๊านี้ ก็ขอหื้อบุญก้ำบุญจูเน่อ ไอ้เจเจเน่อ บุญใดกุศลใดตี้กึ๊ดตี้ทำก็หื้อสมความมุ่งมาดปรารถนาทุกประก๋าน เอาละเน่อ จะปาอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังของอาตมาภาพ เข้าไปไหว้พระพุทธเจ้า เข้าไปไหว้พระธรรมเจ้า เข้าไปไหว้พระสังฆเจ้า เปื้อเป๋นมงคล ตี้หลับตี้นอน เปิดในรถก็เป๋นมงคล เปิดในตูบกัดก็เป๋นมงคล เปิดก๋างเฮือนก๋างหอก๋างเฮือนเป๋นมงคล เป๋นกู้เป๋นกิม อี่ป้ออี่แม่ตี้ไปจ่ายกาดก็ดี ตี้ไปเดินต้าเดินตางตางไก๋ก็ดี เป๋นกู้เป๋นกิมเน่อ อนุโมทนากับโยมทุกท่านทุกคนตี้เข้ามาผ่อมากอยเนาะ โยมแม่ศรีทร เปรมจิตเข้ามาแล้ว เอาละ ศรัทธาญาติโยมไหว้พระเน่อ ไหว้พระเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ บัญชีรายชื่อ ได้ตั้งแต่ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สา จิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ ปะปัญญาปะระมี 30 ทัศ สาธุ ปะปัญญาปะระมี วัดแวดล้อม วิริยาปะระมี อ้อมล้อมระวังดี ศีลปะระมี บังออกดาบ เมตตาปะระมี ผับแผ่ตังปืน ทานะปะระมี หื้อเป๋นปืนตังต่อ อุเบกขาปะระมี หื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นออกดาบ บังนามัย และปืนไฟ อธิฏฐานะปะระมี พับผาบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบ หมู่มารปีศาจไปเปรตทุกตะเวทินังธรณี อัศจรรย์เสมือนปานอยู่กว้าง น้ำนาตี้กว้างตอกกว้างแตกตี้ฟองนา นองนานอกเป๋นข้าวตอกดอกไม้มาปู๋จาพระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีดี แม่นางธรณี ออกมาติดมอยผมอยู่ข้างธาตุจังไร ขาดขะงาดสับ ป๊นดินป๊นน้ำนาที ลงพระไพก็ห้าม ตับเต้าปะยามมารเอาอาปุนกั๋วกราบ ยกมือตุ๊นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้นตังไว้ หน้าก็ได้เก้าจั้นตังไว้ ตังหลังก็ได้เก้าจั้น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั้น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั้น แสนว่าลูกเปิ้นจักมาเสมอเหมือนฝนแสนห่า ก็จักบ่มาก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธะอินทา ธัมมะอินทา สังฆะอินทา อัสสะ ฮับแม่ธรณีผู้อยู่เหนือน้ำ อยู่ก๋างแผ่นดิน กั๋นผู้กาละเนิก เกิดเถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังรายก๋านฟังมรดกธรรมกำเมือง และต้านเจ้าของสถานีวิทยุกู้สถานีในวันนี้ ยามนี้แต๊ดีๆ จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอม ติสสะ มังสะ ดับเตียนกา วัดวาลุกเป๋นเปลวไฟ สะดีกั๋นใจ๋กู้เตียนนี้ ปับเมืองผีมาจุดาว บ่ฮู้เก้นจิ๋นเป่า ปับกิ๋นมาร้อยเอ็ด ภาษากูก็ปับได้ไต่ตึงฟ้า เหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วม หัวผีต๋ายปลายลิ้นกูก็เป๋นดาบเตียนกา ปับไต่ฟ้ากูเตี้ยงปะกัวสัง โอมสหปัตโต มังสวะหาย โอมเป็ดจะดำแผ่นดินดำ ไว้ว่าวาดสายต๋าพิการ ขับหนีละคนดี ตู่ไว้ตี้นี่อย่าเอาตวย หมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเย็น อย่าได้มาใก้ ผียักษ์ไร้จุ่งหนิวปันตังกุมภาร ยักษ์ไร้อันต้องเตียวพ่าย หื้อหนีไปสวะหาย สาธุ สาธุ ดูกะลา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าภัยไฟไหม้ก็ดี ภัยอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุป ปัทวะ อันตรายมักหื้อคนแลได้เจ็บ ได้เป๋นพยาธิ ได้เสียข้าวเสียของ เสียเงินเสียทองจากภัยตังหลาย บัดนี้ก็จักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้า มูลศรัทธาต้านผู้ฟังจุคนคนตังหลาย ผู้เป๋นเจ้าหอ เจ้าเฮือน เจ้าบ้าน เจ้าเมือง พร้อมด้วยญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้าจุคนคน หื้ออยู่ดีสุขสบาย จุ่มเนื้อเย็นใจ๋ อย่าได้มีภัยอันตรายตังหลาย อย่าได้มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟังรายก๋านมรดกธรรมวันอาทิตย์ของอาตมาและเจ้าของสถานี กู้สถานี ผู้เป๋นเจ้าหอ ผู้เป๋นเจ้าเฮือน และญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้า ต้านผู้ฟัง จุผู้จุคน จงมีอายุมั่นยืนยาว มีโจคมีชัย มั่งมีตุ้นเต้านั้น จุ่งจักมีเตี้ยงแต๊ดีๆ สัพพีติโย วิวัชชันโต สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ต่อไปเจิญอี่ป้ออี่แม่ศรัทธาญาติโยม ต้านผู้ฟังแผ่เมตต๋าหื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อะหัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปริหารามิ ขอหื้อข้าพเจ้ามีความสุขกาย สุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย นิคา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอได้สุขยิ่งขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย อนุโมทนากับโยมสายฝน จันทร์กุณะ หลวงป้อพรชัย อยู่ชุมพร และโยมทิวงศ์คำเนาะ ตี้ได้อยู่ละปูนเนาะ ได้เข้ามา โยมสิรินทิพย์ บุญเลิศเนาะ อนุโมทนาสาธุตวย อนุโมทนาศรัทธาญาติโยมตี้เข้ามาผ่อเข้ามาชม ตี้หื้อกำลังใจ๋อาตมาภาพมาโดยตลอด หื้อกำลังใจ๋ตุ๊เจ้าอายุนักเนาะ ศรัทธาญาติโยมเนาะ สังขารของคนเฮานะ อี่ป้ออี่แม่ มันนึ่งหนีบ่ป๊นกั๋นสักคู่สักคน อย่างตี้อาตมาภาพว่าคนเฮานั้นหนีบ่ป๊น องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นนึ่งตรัสว่า ชรา พะโมหิ ชรัง อนัตถิโต เรามีความแก่เป๋นธรรมดา เราจะล่นป๊นความแก่ไปไม่ได้ บ่มีใผสักคนนะ อี่ป้ออี่แม่ ศรัทธาญาติโยม แม้แต่อาตมาภาพแต่ก่อนออกวิทยุพร้อมด้วยท่านพระครูอภิวัฒนวิกรม ต๋อนได้เริ่มต้นมา โอ้ อาตมาภาพนั่งอู้ได้เป๋น 2-3 ชั่วโมงนะ ศรัทธาญาติโยม แต่ต๋อนนี้ โอ้ อู้ไปอู้ไป เสลดขึ้นแล้ว ศรัทธาญาติโยม อนุโมทนากับโยมแม่บุญเรือง ชัยเงิน ตี้ได้อุปถัมภ์วัดหนองเหียงมาโดยตลอด ตี้ได้เอาส้มเขียวหวานฝากหื้ออาตมาภาพ และฝากหื้อพระคุณเจ้าสองสามวัด อาตมาภาพเรียบเนียดเรียบร้อยเน่อแม่เน่อ แม่บุญเรือง ชัยเงิน อันนี้ก็บ่หันหน้ากั๋นสักเตื้อ ศรัทธาญาติโยม แต่เปิ้นถวายอุปถัมภ์อาตมาภาพมาโดยตลอด อย่างแม่ท่านตะวันชัย กิแร บ้านวัดสิมพีวัน อย่างแม่ไอ้อนงค์ เพียรศิลป์เนี่ย ศรัทธาญาติโยม เปิ้นก็ทำบุญกับอาตมาภาพตลอด ก็บ่เกยหันกั๋นสักเตื้อ ก็อนุโมทนาตวย บุญใดกุศลใดตี้อาตมาภาพว่าคนเฮาหนีบ่ป๊น หนีบ่ป๊น ชราธัมโมหิ ชรัง นัตถิโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปไม่ได้ สายนั้นก็ขึ้นข้อตี้สองนั้น พยาธิธัมโมหิ พยาธิง อนัตถิโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะป๊นความเจ็บไข้ไปบ่ได้ อาตมาภาพก็ โอ้ ศรัทธาญาติโยม 63 63 เข้ามาก็เริ่มสมาธิเท้า ก็เดิน ก็เดินยืนนัก เดินนัก ก็ฮู้สึกว่ามีอาก๋าน ศรัทธาญาติโยม แต่อาตมาภาพยังบ่ยอมแพ้อาก๋านเตื้อ แล้วประเด็นนี้ก็ฮู้สึกงึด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  เหมือนเปิ้นเอาเข็มมาตั้งอยู่ ศรัทธาญาติโยม ท้ายที่สุดเนี่ย ศรัทธาญาติโยม ตี้เฮาจะต้องจากลูกจากหลาน จากบ้านจากเมืองไป จากบ้านจากลูกจากหลาน เฮาก็ต้องหมั่นสร้างคุณงามความดี สร้างบุญสร้างกุศล เปื้อไว้กิ๋นในวันข้างหน้า มรณะธัมโมหิ มรณัง นัตถิโต เรามีความต๋ายเป๋นธรรมดา เราจะล่วงป๊นความต๋ายไปบ่ได้ ศรัทธาญาติโยม อาตมาภาพก็พยายามสร้างบุญสร้างกุศล ตี้เฮาตุ๊กข์พ่องเจ็บพ่อง อาตมาถือว่ามันเป๋นโรคกรรม คนเฮาหนีกรรมบ่ป๊นนะ ศรัทธาญาติโยม ไม่มีใผหนีกรรมหนีเวรป๊นสักคน ครูบาอาจ๋ารย์หรือว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าผู้รู้ บัณฑิตนักปราชญ์เปิ้นจึงบอกว่า หนีหนี้เงินล้าน หนีคดีนั้นยังหนีป๊น แต่คนเฮาจะหนีกรรมหนีเวรเนี่ย ตึงบ่ป๊น ศรัทธาญาติโยม แล้วแต่กรรมเวรนั้นจะมาปะเฮาบ่าใด จะมาเจอเฮาบ่าใด มันก็เถิงเวลานั้น เฮาจะต้องได้ฮับผลของกรรมนั้นไป อี่ป้ออี่แม่ศรัทธาญาติโยม เบื้องต้นเฮาดี เบื้องก๋างเฮาดี เบื้องป๋ายเฮาดี เฮาก็จะได้ฮับผลของกรรมตี้เฮาได้ทำไว้ เหมือนกับหมู่เฮาต้านตังหลายปลูกพืชอย่างใด ก็จะต้องได้ฮับผลอย่างอั้น ปลูกบ่าแตงจะก๋ายเป๋นบ่าเต้า มันตึงบ่เป๋นแน่นอน ศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพอนุโมทนากับอี่ป้ออี่แม่ตี้บ่ละยังเสียยังต้นทุนบุญกุศล บุญนี่เปรียบเหมือนเงินธนาคาร ศรัทธาญาติโยม บางคู่บางคน อี่ป้ออี่แม่ นั้นอาจจะว่า โอ้ อี่ป้ออี่แม่กระทำมาขนาดนั้นน่ะ อี่ป้ออี่แม่ยังบ่ได้ฮับผลเตื้อ บุญนี่มันก็เปรียบเหมือนเงินในธนาคารเนี่ย ศรัทธา บ่เถิงเวลามันก็ตึงมาออกหน่วยออกผล มาออกขี้ดอก ศรัทธาญาติโยม บุญกุศลเหมือนกั๋น ถ้าทำไปแล้วสักวันนึ่งมันก็จะต้องออกหน่วยออกผล หื้อเฮานั้นได้เสวย ศรัทธาญาติโยม จ้วยกั๋นสะสมไปเต๊อะ อนุโมทนาโยมพนินตรา พรหมมินทร์ โยมนี่ก็เป๋นอุบาสิกาแหมคนนึ่ง ศรัทธาญาติโยม ติดต๋ามต๋ามตวยต๋ามวัดต่างๆ นานา เปื้อสร้างบุญสร้างกุศลหื้อกับตั๋ว โยมอำพร กันทมี ก็ได้ติดต๋ามต๋ามตวยอาตมาภาพมาโดยตลอด เนี่ย เปิ้นบอกว่าเฮาต้องสร้างบุญสร้างกุศล อย่างวันนี้เฮาลุกมาฟังรายก๋านธรรมะของคลื่นสีขาว มันก็เป๋นบุญ ศรัทธาญาติโยม เป๋นความสุข หื้อเฮา เพราะว่าความสุขของคนเฮาเนี่ย ศรัทธาญาติโยม เฮาบ่ต้องเตียวไปเซาะไก๋ เฮาต้องสร้างเอง จัดเอง สร้างสรรค์เอง อาตมาภาพนี่ ศรัทธาญาติโยม ก็แปลว่าเป๋นบุญเป๋นกุศลตี้ได้มาอยู่กับอี่ป้ออี่แม่ ได้มาอยู่กับคลื่นสีขาว อาตมาภาพอาจจะบ่ได้ไปแหกู้ตี้กู้ตาง เพราะเหตุว่ามันมีเหตุ คนตี้ไปไหนบ่ได้ เพราะมันมีเหตุ ศรัทธาญาติโยม นึ่ง สังขารธรรมของเฮามันบ่เอื้ออำนวย ยิ่งเป๋นตุ๊เป๋นเจ้า ยิ่งไปใหญ่ ศรัทธาญาติโยม จะไปหั้นไปนี่ มันจะเหมือนกับอี่ป้ออี่แม่เหรอ ขับไปคนเดียว ยืนไปคนเดียว แต่อาตมาภาพเนี่ยต้องอาศัยรถ แต่ต้องอาศัยคนขับ ถ้าไปกู้ตี้ ไปแหกู้ตางก็ลำบาก ศรัทธาญาติโยม ลำบากคนขับเนี่ยเหลือเปิ้นเน่อ มีรถ บ่มีใผขับนี่ก็นักแก่ หมู่ไหนเปิ้นอนุญาตหื้อขับนี่ อาตมาถ้าจะไปกู้ตี้ เออ ยากกั๋นเนาะ อายุนักแล้วขับบ่ไหวหมดเนี่ย มันมาต๋ามเหตุและผลนะ ศรัทธาญาติโยม วันนี้เป๋นวันตี้ 1 เดือนกุมภานะ ศรัทธาญาติโยม มันเป๋นวันตี้ 1 เดือนกุมภา กุมภาพันธ์ พ.ศ. 2569 ตรงกับเดือน 5 ขึ้น 14 ค่ำ เป๋นวันอาทิตย์ วันนี้เป๋นวันโกนนะ เดือนออก 14 ค่ำ เดือน 5 ศรัทธาญาติโยม เดือน 5 นี่เปิ้นบอกว่าเสียติ๊ดกับจ๋าน เนี่ย เสียติ๊ดกับจ๋าน ศรัทธาญาติโยม วันนี้เป๋นวันหวยออก วันตี้ 1 กุมภา ศรัทธาญาติโยม อี่ป้ออี่แม่ลองหลับต๋านึกเต๊อะ ศรัทธาญาติโยม ก้าขึ้นต้นปี๋นะ อี่ป้ออี่แม่ เดือนมกราผ่านไปตะวาหยกๆ ศรัทธาญาติโยม เฮาได้สร้างคุณงามความดีไว้หยังพ่อง กาละเวลา 24 ชั่วโมง เปิ้นแบ่งปั๋นหื้อเฮาเต้าเดียวกั๋น เฮาจะใจ๊เวลา 24 ชั่วโมงเนี่ย ไปตางใดแต๊ ศรัทธาญาติโยม แต่บางคู่บางคนเปิ้นก็สร้างบุญสร้างกุศลบั้นปลายชีวิต บางคู่บางคนก็ เปิ้นก็สร้างก๋างชีวิต ชีวิตของเปิ้นจึงดีขึ้น ศรัทธาญาติโยม ก๋านสร้างบุญสร้างกุศลเนี่ยมันเป๋นบุญเน่อ ศรัทธาญาติโยม มันเป๋นบุญ เฮามีกิ๋นมีใจ๊ก็เพราะบุญ ศรัทธาญาติโยม อาตมาภาพเจื้อเรื่องบุญเนี่ย ศรัทธาญาติโยม เพราะอาตมาภาพมีทุกวันนี้ก็เพราะบุญได้สร้างไว้ โดยอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังของอาตมาภาพ นั้นหื้อกั๋นอุปถัมภ์ ครูบาอาจ๋ารย์หื้อกั๋นอุปถัมภ์ วันนี้อาตมาภาพก็จะไปขึ้นบ้านใหม่ตี้อำเภอสารภี บ่ ศรัทธา หอพัก ปี๋นึ่งเปิ้นจะจัดครั้งนึ่ง อาตมาภาพก็จะได้ไปร่วมทำบุญ วันพูกนี้ 15 ค่ำ วันศีลนี่ โอ้ สามตี้ งานประเพณี ตั้งแต่วัดฟ้ารัง ตั้งแต่วัดแม่ขาน วัดต้าจ๊างตุ้งปี๊ เตเป๋นต้น ศรัทธาญาติโยม ต๋อนเจ๊าก็จะไปตี้วัดฟ้ารัง วันพูกนะ ขวายมาก็จะไปวัดหลังถ้ำ ต่อไปก็จะไปวัดปุ้น วัดต้าจ๊างตุ้งปี๊ บ้านแม่สุทัศน์ขะปุ้น ศรัทธาญาติโยม วันนี้จักได้อู้ได้จ๋าเอาหลักธรรมะก่อนตี้จะเตศน์ธรรมกรรม ศรัทธาญาติโยม ตี้อาตมาภาพขึ้นเรื่องกรรมตะกี้ เอาธรรมกรรมมาเตศน์เลย อนุโมทนากับโยมแม่อนงเพียรศิลป์ แม่เขียว แม่เสาวรักษ์ แม่ศรีธร ชัยประการ บ้านแม่ทารพ โยมสมพรรัตนัง ตื่น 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 บ้านป่าเหมือดเน่อ นี่ร่วมทำบุญกับอาตมาภาพเนี่ย โยมสุวรรณอินทรีย์ใหญ่ ละ ปุ๋น เนี่ย ปุ้น สาธุ อันนี้ก็บ่ฮู้จักกั๋น ศรัทธาญาติโยม ติดต๋ามอาตมาภาพมาโดยตลอด โยมสมพรรัตนังเนี่ยบริจาคหื้ออาตมาภาพ 500 บาท เพื่อจะเอาเป๋นโฮงทานตี้วันตี้ 27 เดือนกุมภา ก็เจิญอี่ป้ออี่แม่ ฮู้ข่าวว่าแม่อนงเพียรศิลป์ แม่เขียว แม่เสาวรักษ์นี่ เปิ้นจะมากิ๋นมาตานตวยอาตมาภาพตั้งต้นมาลอ แม่เขียวเปิ้นจะเป๋นเจ้าภาพต้น เป๋นประธานหื้อลอ อนุโมทนาแม่โยมแม่เขียวเน่อ อนุโมทนาสาธุตวย ก็สร้างบุญสร้างกุศล เฮาบ่ใจ้ฮู้จักกั๋น ศรัทธาญาติโยม เฮาก็มาต๋ามสายบุญ บ่ใจ้วัดหนองเหียงนะ ศรัทธาญาติโยม เป๋นวัดใหม่หนองหอย ตำบลสันติสุข อาตมาภาพได้ไปเป๋นเจ้าภาพร่วมกับเปิ้น อายุนักก็สร้างบุญไปกำน้อยกำน้อย ศรัทธาญาติโยม วันนี้จักได้เอาจื้อว่าสัปปุริสบัญญัติ หมายถึงข้อปฏิบัติของคนดีตั้งไว้ คนดีเนี่ย ศรัทธาญาติโยมจะต้องมีข้อปฏิบัติของคนดี จื้อว่าสัปปุริสบัญญัติ มีอะหยัง ศรัทธาญาติโยม มีอยู่สามข้อ นึ่ง ตาน หมายถึงก๋านหื้อ สอง ปัพพชา หมายถึงก๋านเว้นจากก๋านเบียดเบียน สาม มาตาปิตุอุปัฏฐานัง หมายถึงก๋านปฏิบัติดูแลป้อดูแลแม่ หื้อต้านนั้นมีความสุข เนี่ยสามข้อตี้อาตมาภาพก่อนตี้จะเตสน์ธรรม จะตี 5 แล้ว ศรัทธาญาติโยม ธรรมมันบ่ยาวบ่เป๋นหยัง ศรัทธา อาตมาภาพจะอยู่กับอี่ป้ออี่แม่เถิง 6 โมงเมื่อเจ๊า ก่อน 6 โมง หลังจากเตสน์ธรรมเรียบร้อยก็จะไปบิณฑบาตประจ๋ำวันอาทิตย์ หื้อกับโยมคนภาคกลางสุพรรณบุรี เปิ้นมาอยู่ กรป.กลาง เดินไปประมาณ 1 กิโลเกิ่งไปกลับ ศรัทธาญาติโยม ตานคือหมายถึงก๋านหื้อ ศรัทธาญาติโยม หื้อหยัง ถ้าก๋านหื้อสิ่งของ สอง หื้อความฮู้ เนี่ย หื้อความฮู้ หื้อความฮู้ ศรัทธาญาติโยม อันนี้ก็เป๋นตาน ก๋านหื้อตานเนี่ยเป๋นก๋านหื้อคนตรงข้ามเฮาเนี่ยมีความสุข ศรัทธาญาติโยม ถ้าหื้อข้าวหื้อของก็หื้อความสุขตางก๋าย ศรัทธาญาติโยม ถ้าหื้อความฮู้ก็หื้อความสุขตางใจ๋ ศรัทธาญาติโยม มาเนาะ ศรัทธา ก๋านหื้อตานคือก๋านหื้อข้าวของนี่ก็หื้อตางก๋าย หื้อความสุขก็หื้อตางใจ๋ ศรัทธาญาติโยม คนเฮาเนี่ย องค์ประกอบในร่างก๋ายเฮามีสองอย่างเนาะ คือก๋ายและใจ๋ ศรัทธาญาติโยม ถ้าก๋ายสบาย ใจ๋บ่สบายนี่ก็อิดเหมือนกั๋นเนาะ ศรัทธาญาติโยม ถ้าใจ๋เฮาสบาย ก๋ายเฮาสบาย ม่วน ศรัทธาญาติโยม เป๋นบ่อเกิดตี้จะสร้างคุณงามความดีต่อไป แต่เสียดายคนตังหลาย ศรัทธาญาติโยม เกิดมาสบายตึงก๋าย สบายตึงใจ๋ บ่ได้สร้างหยังสักอย่าง ป่อยเวลาล่วงเลยไป ศรัทธาญาติโยม เอ้ย ป้ออี่แม่จั้งเดือดแต๊ อาตมาเนี่ย คนเนี่ย เปิ้นบ่เยียะสักอย่างนะต้าน เพราะว่าเปิ้นได้สร้างมาจาติปางก่อน ศรัทธาญาติโยม สุดท้าย คนตี้ป่อยเวลาไป อี่ป้ออี่แม่ ศรัทธาญาติโยม ต้านผู้ฟังตังหลาย บั้นปลายชีวิตก็ โอ้ ศรัทธา ลำบาก อาตมาภาพก็หันมานักหันมาหลาย เพราะฉะนั้นเมื่อเวลา 24 ชั่วโมงเหมือนกั๋น เฮาจะบ่ป่อยเวลาล่วงไหลไป หื้อมันไหลไปเสียเวลา ศรัทธาญาติโยม เนี่ยว่าตานก็หมายถึงก๋านหื้อ หื้อหยัง หื้อชีวิต หื้อตี้อยู่ หื้อเครื่องนุ่งห่ม หื้อธรรมะความสุขตางใจ๋ เนี่ย ศรัทธาอี่ป้ออี่แม่ลองกึ๊ดพิจารณาเน่อ ข้อตี้สอง ปัพพชา หมายถึงก๋านเว้น เว้นอะหยัง ศรัทธาญาติโยม เว้นในสิ่งตี้มันบ่ดี เว้นจากก๋านเบียดเบียนซึ่งกั๋นและกั๋น บ้านเมืองเฮาเดือดร้อนตึงมื้อตึงวันเนี่ย ศรัทธาญาติโยม เพราะคนเฮาขาดก๋านเว้นเนี่ย ยิ่งบ่าเดี่ยวซะยิ่ง ศรัทธาญาติโยม อี่ป้อหันตางเฟซตางไลน์เต๊อะ ผ่อเต๊อะบ่าเดี่ยวเนี่ย ส่วนมากเฮาจะเบียดเบียนกั๋น เบียดเบียนตางก๋าย เบียดเบียนตางใจ๋ เบียดเบียนตางความฮู้สึกของคนตังหลาย ศรัทธาญาติโยม บางคนได้อู้ได้จ๋านะ อี่ป้ออี่แม่ ศรัทธาญาติโยม เอาความสะใจ๋เป๋นตี้ตั้ง บ่ใจ้เอาความถูกต้อง เอาความสะใจ๋ ขอกูได้ว่า ขอกูได้ด่าเต๊อะ สะใจ๋ ขอกูได้จดสะก่อน กูสะใจ๋ สุดท้าย อี่ป้ออี่แม่ เฮาได้ทำสิ่งใด มันก็จะตวยต๋ามมา หื้อเฮาเป๋นตุ๊กข์ ศรัทธาญาติโยม ตุ๊กข์บ่ตางก๋ายก็ตุ๊กข์ตางใจ๋ ศรัทธาญาติโยม ความตุ๊กข์เหล่านี้ ความเบียดเบียนเหล่านี้ อาจจะทำหื้อเฮาเป๋นโรคภัยไข้เจ็บได้ เพราะเกิดความบ่สบายก๋าย และเกิดความบ่สบายใจ๋ ทุกชีวิตตี้เกิดมาเนี่ย อี่ป้ออี่แม่ ก็กวดต๋ายเหมือนกั๋นกู้จีวิต บ่ว่างัวควายจ๊างม้า บ่ว่าคนก็ต๋ามนะ ศรัทธาญาติโยม ทุกคนเกิดมาฮักจีวิตกั๋นกู้คู่กู้คน อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย คนใดตี้มีความกตัญญูฮู้คุณ ฮู้จักมีธรรมเมตต๋า ฮู้จักเอาธรรมนั้นไว้ในจิตในใจ๋ คือพรหมวิหารตังสี่น่ะ เมตต๋า กรุณา มุทิตา อุเบกขาเนี่ยน่ะ ย่อมว่าตกน้ำบ่ไหล ตกไฟตึงไหม้ ถ้าใผบ่ฮู้จักบุญคุณป้อ บ่ฮู้จักบุญคุณแม่ บ่ฮู้จักบุญคุณครูบาอาจ๋ารย์ บ่ฮู้จักบุญคุณตี้หลับตี้นอนเนี่ย ศรัทธาญาติโยม จะต้องได้รับตุ๊กข์เวทนาแน่นอน เหมือนกับอาตมาจะเล่าหื้อศรัทธาได้ฟังเนี่ย เป๋นอุทาหรณ์สอนใจ๋ ถ้าเฮาบ่ฮู้จักบุญคุณตี้หลับตี้นอน เฮาบ่ฮู้จักคุณตี้อยู่ตี้อาศัย บ่ฮู้จักบุญคุณป้อ บ่ฮู้จักบุญคุณแม่ บ่ฮู้บุญคุณจากครูบาอาจ๋ารย์เนี่ย เฮาจะก๊านสัตว์หิ่งหิ่งห้อย ศรัทธาญาติโยม คนเฮาอี่ป้ออี่แม่ลองหันว่า อย่างตี้อาตมาภาพจั้งเล่าหื้ออี่ป้ออี่แม่ฟัง ถ้าลองผ่อเต๊อะ ศรัทธาญาติโยม ก็ในสุนทรภู่เปิ้นนึ่งตรัสว่า งัวควายมันต๋ายแล้วมันนึ่งยังเหลือเขาเหลือหนังเนาะ คนเฮามันต๋ายแล้วเหลือหยัง ศรัทธาญาติโยม ต๋ายแล้วก็เหลือคุณงามความดีตี้สร้างไว้ เปิ้นก็จะอวด เปิ้นก็จะอ้างลอ ถ้าเฮาเนี่ย จะก๊านงัว จะก๊านควาย มันยังมีประโยชน์ ถ้ามันต๋ายแล้ว มูลมันก็เอาไปทำเป๋นปุ๋ย หนังมันก็เอาไปทำเป๋นหน้ากองก็ได้ละ เขามันก็เอาไปประดับประดาเนาะ คนเฮาน่ะ ศรัทธาญาติโยม ถ้าบ่มีความดีเนี่ย อี่ป้อนึ่งแม่ลองกึ๊ดนะ ตัดหัวไปปักประตู๋บ้าน ใผว่าขึด อันนี้อู้อี่ป้ออี่แม่เล่นไปนะ ใผจะไปเยียะอันเนาะ โยมสมพรตื่นแล้วหั้น ตื่นจะไปวัดใส่ข้าวบาตรนะ ใส่ไปเข้ากรรมเหมือนกั๋น อนุโมทนากับโยมสมพรเน่อ ตี้เป๋นเจ้าภาพเจ้าศรัทธาเป๋นประธานหื้อเนาะ บริจาคมา 500 บาท ปุ้น วันงานก็มานี้กั๋น เนี่ย ศรัทธาญาติโยมตี้อาตมาภาพว่า บุญกุศลเนี่ย ศรัทธาญาติโยมตี้จะก๊ำจูอุดหนุนเฮาได้ไปเสวยไปภาคหน้านะ ศรัทธาญาติโยม เนี่ย เพราะว่าเฮาเว้นจากก๋านเบียดเบียน เบียดเบียนหยัง เบียดเบียนตางก๋าย เบียดเบียนตางใจ๋ อี่ป้ออี่แม่ ตางก๋ายตางใจ๋เฮาก็เว้นก๋านเบียดเบียน บ่จะเอาความสะใจ๋นะ โอ้ ถูกต้องบ่ถูกต้อง เอาขอสะใจ๋ก่อนเนี่ย ศรัทธาญาติ กรรมนั้นก็จะตกเอาเฮาเมื่อลูนปูนป้าย ศรัทธาญาติโยม เนี่ย ศรัทธาญาติโยม คนบ่ฮู้จักบุญคุณนะ อาตมาภาพจะเล่าหื้อฟัง ในเมืองปาราณสีเนี่ย ศรัทธาญาติโยม มีนายพรานป่าคนนึ่ง มีอาชีพล่าสัตว์ตัดจีวิต วัดมันก็บ่ไป พระเจ้ามันก็บ่ไหว้ ตุ๊เจ้ามันก็บ่ฮู้จัก ศรัทธาญาติโยม ถ้าจะต๋ายมาก็กึ๊ดหาตุ๊เจ้าเลยเน่อ ใจ๋ลูกใจ๋หลานไปฮ้องแหละ ศรัทธาญาติโยม นายพรานป่าคนเนี้ยก็มีอาชีพล่าสัตว์ ฆ่าสัตว์ตัดจีวิต ไปเลี้ยงลูกเลี้ยงเมียเลี้ยงครอบครัว อยู่มาวันนึ่ง อี่ป้ออี่แม่ นายพรานป่านั้นก็เตียวเข้าแพะเข้าป่าไป บ่ฮู้เหนือบ่ฮู้ใต้ ได้หลายมื้อหลายวันนักแก่ บ่ฮู้ว่าเป๋นวันอัศจรรย์เนี่ย สัตว์หิ่งหิ่งห้อยตี้จะฆ่าจะนี้เนี่ย บ่มีสักตั๋ว เตียวเข้าไปอยู่ในป่า วันนั้นอาจจะเป๋นวันกรรมมาเถิงก็ได้ เถิงนายพรานป่า ศรัทธาญาติโยม และก็จะเป๋นวันบุญของนายพรานป่าก็ได้ ในป่าแห่งนั้นก็มีพญาเสือโคร่งตั๋วนึ่ง ศรัทธา อาศัยเป๋นเจ้าป่าอยู่หั้น อยู่ตี้ซ่อนก็หันว่า โอ้ วันนี้เป๋นวันโจคเฮาแล้ว เฮาจะได้กิ๋นเนื้อมนุษย์เนื้อคนแล้ว เป๋นวันโจคแล้ว เอีย ศรัทธาญาติโยม นึกในใจ๋มีความสุขนะ ต้านตังหลาย ได้โอกาส นายพรานป่าก็บ่ฮู้ ศรัทธาญาติโยม บ่ฮู้ว่าอันตรายจะเกิดขึ้นกับตั๋วเก่า เตียวไปเรื่อยๆ เซาะผ่อหั้นเซาะผ่อนี่ ในขณะนั้นก็เสือโคร่งกระโดดออกจากตี้ซ่อนมา เปื้อจะมาฆ่ากิ๋นนายพรานป่า นายพรานป่ากั๋วต๋าย ศรัทธาญาติโยม โล่นไง วิ่งไง เนี่ย ถ้าภาษาเหนือเฮาว่าโล่น ถ้าภาษากลางว่าวิ่งเนี่ย ศรัทธาญาติโยม โล่นหนีต๋าย วิ่งหนีต๋าย ศรัทธา ปากก็ฮ้องขอความจ้วยเหลือ ศรัทธาญาติโยม จ้วยกำ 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 ฮ้องขอความจ้วยเหลืออี่ป้ออี่แม่ แต่ต๋อนตี้เฮาไปฆ่าสัตว์หิ่งห้อยอะ งัวควายจ๊างม้ากวางก็ดี อะหยังก็ดี ขอจีวิตนายพรานป่าบ่เกยหื้อปราณีนะ ต้านตังหลาย ฆ่าหมด แต่เถิงเวลาตั๋วเก่าก็โล่น ศรัทธาญาติโยม วิ่งหนีต๋าย วิ่งหนีไป เสือก็ไล่ติดติ๊กๆ วิ่งต๋ามติ๊กๆ วิ่งตวยติ๊กๆ โดดตวยติ๊กๆ เนี่ย ตวยไป สุดท้ายนายพรานป่าก็ไปเถิงตี้ต้นไม้ต้นใหญ่ต้นนึ่ง ศรัทธาญาติโยม ก็นึกว่า โอ้ กูจะโดดขึ้นต้นไม้ไหนกะ ด้วยความนี้ ศรัทธาญาติโยม ความฟั่งบ่มีสติปัญญา บ่ใจ้ใจ๊สติปัญญา เพราะกั๋วต๋ายอย่างเดียว ขึ้นต้นไม้ด้านนอกก็ผะเลิดลงมา ลุยลงมา ลุยลงมา ศรัทธา เสือก็มาติ๊กๆ ด้วยเดชะบุญตี้บนต้นไม้หั้นนั้นมีพญาลิงเลี้ยงลูกสี่ตั๋ว ศรัทธาญาติโยม อยู่บนต้นไม้ โอ้ ก็กึ๊ดว่า ตี้เฮาเป๋นสัตว์เดรัจฉาน ตี้เฮาเป๋นอี่วอกอี่ลิง ก็เพราะเยียะก้า เฮาบ่ได้สร้างบุญสร้างกุศล เกิดเมตต๋ามนุษย์ เมตต๋านายพรานป่า อี่ป้ออี่แม่ เกิดว่า โอ้ หื้อจ้วยมนุษย์แต๊พ่องนะ เอาบุญก่อนเนี่ย ก็เลยหย่อนเจื้อกลงมา หย่อนเครือลงมา หื้อมนุษย์นั้นสาวขึ้นไป เดี๋ยวไปขึ้นไปอยู่บนกิ่งไม้ รอดต๋ายตันที เนี่ย ตี้ร่างเฮาบ่ต๋าย ร่างเฮาบ่เจ็บ ก็เพราะว่าบุญเก่าปางก่อนนั้นน่ะ มาจูจ้วยเฮา ศรัทธาญาติ เหมือนนายพรานป่าคนเนี้ย เนี่ย เฮาบ่เบียดเบียนซึ่งกั๋นและกั๋น ศรัทธาญาติโยม ก็พญาเสือโคร่งนั้นก็บ่ละทิ้ง ด้วยความพยายามก็นั่งเฝ้า นอนเฝ้าหั้นน่ะ จะกิ๋นเนื้อมนุษย์หื้อได้ นอนเฝ้า สุดท้ายพญาลิงอี่วอกนั้นก็เลยอู้กั๋นนายพรานป่าว่า เอ้า บ่าเดี่ยวนี้เฮาต้องมีความสามัคคีฮักปรองดองกั๋นเน่อ จ้วยเหลือเติมแท่งกั๋นเน่อ เปื้อป้องกั๋นอันตรายตี้เกิดขึ้น ต้านก็นอนก่อน ป้าต้านเหน็ดเหนื่อย เฮาจะนั่งเฝ้าต้าน บ่หื้ออันตรายได้เกิดขึ้นกับต้านเลย เอียกะ แม่ติ๋มมาแล้วหั้น แม่ก๊าขายกับข้าว ศรัทธาญาติโยมบรรดาอี่ป้ออี่แม่ ดอกตี 50 นาทีละ ก็เดี๋ยวจะเตศน์ละ ศรัทธาญาติโยมจ๋นอู้กั๋นจ๋าตกลงข้อกติกาว่าเถิงเวลานั้นเธอตื่นมาเน่อ ในขณะตี้คนมนุษย์นายพรานป่าหลับไป พญาเสือโคร่งนั้นก็ใจ๊วาจ๋าอ่อนล้อมกับอู้จ๋ากับอี่วอก ศรัทธาญาติโยม โอ้ วอกเฮ้ย เธอฮู้ก่อว่าบ่าเดี่ยวนี้นะ นายพรานป่านะมันเป๋นมนุษย์ แต่มันมีเมตต๋าเน่อ มันฆ่าสัตว์ตัดจีวิต มันปะ มันจะฆ่าหมด เธอฮู้ได้จาใด สักวันนึ่งมันจะต้องฆ่าตั๋วนะ ศรัทธาญาติโยม หว่านล้อมหื้ออี่วอกนะใจ๋นี้ หื้อยู้ผลักคนตกลงจากบนต้นไม้หื้อมาลงปื๊นดิน ศรัทธา ข้าจะได้เอาเป๋นอาหารกั๋นกิ๋น หื้อหว่านล้อมต่างๆ นานา จ๋นลิงวอกนั้นก็เลยบอก โอ้ ต้านพญาเสือโคร่ง หันลอ มนุษย์เนี่ยเปิ้นหนีฮ้อนมาเปิ้งเย็นนะ เปิ้นกั๋วต๋ายนะ เปิ้นเถิงได้มาขอความจ้วยเหลือ เฮาก็เกิดมีเมตต๋าจ้วยเนี่ย ต้านยังชอบมาเบียดเบียนผู้น้อยอะ ต้านไปเถอะไป เนี่ยนะ ว่าอี้ สุดท้ายศรัทธาญาติโยม พญาเสือโคร่งฟังลิงวอกได้อู้จาอั้นก็เลยม้วยหลับไป จ๋นเถิงเตี้ยงคืน อี่ป้ออี่แม่ มนุษย์ก็มืนต๋าตื่นขึ้นมาจะอยู่ยามต่อไป เรียบร้อย วอกก็หลับไป ศรัทธาญาติโยม เมื่อได้วอกหลับไป พญาเสือโคร่งก็ใจ๊วาจ๋าอ่อนล้อม หว่านล้อมหื้อมนุษย์ว่า เออ มนุษย์ เธอจะฮู้ได้ว่าวอกนั้นมันบ่เยียะหยังหื้อต้านน่ะ อันนั้นคือใผ นั้นมันเป๋นวอกนะ ระวังเน่อ มันเป๋นวอกนะ ระวังหื้อดีนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ ลองกึ๊ดนะ คนนั้นก็บอก วอกฟังเสือโคร่งอู้จ๋ากับนายพรานป่าแล้วก็บอก ต้านอยากหันหน้าลูกหน้าเมียน่ะ มันเกิดว่าหันหน้าลูกหน้าเมียน่ะ ศรัทธาญาติโยม ปิ๊กบ้านปิ๊กเมืองนี่กะ ต้านจึงยู้วอกผลักวอกหื้อตกลงมาเน่อ ข้าจะกิ๋นเป๋นอาหารแล้วข้าจะปิ๊กไปแล้ว ศรัทธาญาติโยม แค่กำอู้จะเยียะ มนุษย์คนนี้บ่ฮู้จัก เวร บ่ฮู้จักกรรมนะ บ่ฮู้จักว่าเปิ้นจ้วยรอดต๋าย ก็เพราะบ่ฮู้จักมีความกตัญญู บ่ฮู้จักกูณบุญกูณคนนะ ศรัทธาญาติโยม ยูวอกตกมา ผลักวอกตกลงมา เสือโคร่งกาบคอทันที อี่ป้ออี่แม่ลองกึ๊ดนะ แต่วอกนั้นใจ๊อุบาย ใจ๊สติแก้ปัญหาชีวิตนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย คนเฮาถ้าใจ๊สติ ใจ๊ปัญญาแก้ปัญหาชีวิตของเฮา รับรองว่าเอาตั๋วรอดได้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ บุญเก่าก็จะมาก๊ำจูอุดหนุนกำ เนี่ย อี่ป้ออี่แม่ลองกึ๊ดเต๊อะ ศรัทธาญาติโยม มันบอกว่า บอกหื้อเสือโคร่งว่า เออ ต้านพญาเสือโคร่ง วอกในป่านี่นะ หัวใจ๋มันอยู่ตี้หางเปิ้นเน่อ เปิ้นบ่ใจ้อยู่ตี้นี่นะ บ่ใจ้อยู่ตี้คอตี้หั้นกาบนี่นะ อู้ แต่เจื้อเจื้อ น้ำตกใส่หิน หินยังแตกเนี่ย ศรัทธาญาติโยม สุดท้ายพญาเสือโคร่งก็อ้าคายจากตี้คอ เปื้อจะไปกาบเอาหางตี้หัวใจ๋ เปื้ออี่วอกมาตี้หลงเจื้อ บ่ากองอ้าปากว่าจะไปกาบหางอี่วอก อี่วอกใจ๊ความรวดเร็ว ใจ๊สติปัญญาเตรียมตั๋ว ถ้าศรัทธาญาติโยม กระโดดขึ้นบนต้นไม้ไปอยู่กับคนต่อไป สนทนากั๋นว่า โอ้ ตะกี้นะข้าเหงาหลับเยียะลงไป เนี่ย มันแต่งบ่ฮู้ว่าคนในยู ศรัทธาญาติโยม แต่งทำบ่ฮู้บ่ชี้ฮะ สุดท้ายพญาเสือโคร่งก็แจ้งมา ก็ไปปิ๊กไปอยู่ตี้อยู่ตี้กิ๋นในถ้ำต่อไป วอกก็เลยบอกว่า โอ้ ต้านจะปิ๊กบ้าน ข้าจะไปเซาะของฝากหื้อลูกหื้อเมียก่อนเน่อ นะ ยังมีน้ำใจ๋นะ ศรัทธาญาติโยม อันเนี้ยวอกเปิ้นสร้างบุญสร้างกุศล ศรัทธาญาติโยม สร้างบุญสร้างกุศลไว้กับเนื้อกับตั๋ว อี่ป้ออี่แม่ศรัทธาญาติโยม ใค่ฝากลูกฝากเต้า ก็เลยไปเซาะของฝากหื้อนายพรานป่า นายพรานป่านะ จิตใจ๋คนนะ ศรัทธาญาติโยม มันเหมือนกั๋นลอ นะ อี่ป้ออี่แม่ บางคนเฮาไปอยู่กับคนตังหลาย จิตใจ๋มันบ่เหมือนกั๋นลอ เฮาหันแต่หน้า ใจ๋เฮาบ่หัน ศรัทธาญาติโยม อยู่ตวยกั๋นเป๋นหมู่นะ เฮาหันแต่หน้านะ แต่จิตใจ๋เฮาบ่หันเขา แต่คนตี้มีสติปัญญา คนตี้มีบุญกุศลตะอั้น ศรัทธาญาติโยม จะผ่อทะลุปุโปร่งอย่างครูบาอาจ๋ารย์เป๋นต้น เป๋นประธาน ศรัทธาญาติโยม ซ้ายก็กึ๊ดไปแล้ว เฮาจะต้องฆ่าเอาลูกมันไปหื้อเล่น หื้อกับลูกวอก หื้อลูกมันเล่นแห ศรัทธา จะฆ่าวอก ฆ่าแม่มัน เอาเป๋นอาหารก็ดี เอาไปขายก็ดี กึ๊ดไปอั้นละ ศรัทธา สุดท้ายก็ยับวอกใส่กระเป๋าไว้ ศรัทธา รอแม่มันมาจะฆ่าแม่มัน กึ๊ดไว้ในใจ๋ กลับปิ๊กมาแม่วอก ปิ๊กมาฆ่าแม่วอกเรียบร้อย ศรัทธาญาติโยม เนี่ย ศรัทธาญาติโยม บ่ฮู้จักบุญคุณตี้เปิ้นจ้วยเหลือ เปิ้นจ้วยเหลือมาตั้งป๊นตั้งต๋าย พุทธเจ้าเลยตรัสว่า กัมมัตตะ กัมวัตติติโลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เนี่ย กัมวัตติติโลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม อี่ป้ออี่แม่ สุดท้ายกรรมนั้นก็มาเถิงนายพรานป่าคนนี้ ศรัทธา เตียวลงบนพุ่มไม้ แผ่นดินก็เยียะจ้องขึ้นมา ดูดเอานายพรานป่าตกในโหมดนรก ศรัทธา ฮับตุ๊กข์เวทนา ด้วยกั๋นบ่ฮู้จักบุญคุณตี้เปิ้นจ้วยเหลือเติมแท่งมา เนี่ย ใผทำกรรมหยังไว้ กรรมนั้นจะต้องต๋ามสนอง ศรัทธาญาติโยมตังหลาย เนี่ย มาตาปิตุอุปัฏฐานัง หมายเถิงก๋านปฏิบัติดูแลป้อดูแลแม่ หื้อต้านนั้นมีความสุข อย่างศรัทธาญาติโยมได้ปฏิบัติต๋าม ดูแลป้อดูแลแม่ หื้อเปิ้นได้มีความสุข อย่างอาตมาภาพเมื่อก่อนก็ได้ดูแลป้อดูแลแม่ ศรัทธาญาติโยม หื้อเปิ้นนะมีความสุขความเจริญ อันเนี้ยศรัทธาอาตมาภาพก็ได้ฝากข้อคิดสัมปุริบัญญัติ หมายเถิงข้อปฏิบัติของคนดีตี้ตั้งไว้ นึ่ง ตานหมายเถิงก๋านหื้อ สอง ปัพพชาหมายเถิงก๋านเว้นจากก๋านเบียดเบียนซึ่งกั๋นและกั๋น สาม มาตาปิตุอุปัฏฐานัง หมายเถิงก๋านปฏิบัติดูแลป้อดูแลแม่ หื้อต้านนั้นมีความสุข ศรัทธาญาติโยม ตี 5:15 นาที อาตมาภาพจะเตสน์ธรรม ไม่มีก๋านโฆษณา ไม่มีก๋านคั่นรายก๋านเน่อ ศรัทธาญาติโยม ไม่มีก๋านโฆษณา ไม่มีก๋านคั่นรายก๋าน อาตมาภาพก็จะได้เตสน์ธรรมอนุโมทนา หื้อกับแม่อนง เพียรศิลป์ แม่เขียว แม่เสารักษ์ แม่ศรีธร โยมสมพร รัตนัง โยมวันดี โยมอัชรา พันน้อย ตี้ได้มาเป๋นเจ้าภาพเจ้าศรัทธาจ้วยอาตมาภาพ ตลอดเถิงบรรดาผู้ฟังตังหลายเน่อ ธรรมกำเรียบเรียงโดยญาณสัมปันโน ร้านภิญโญพิมพ์ขาย ศรัทธาญาติโยม ตั้งอกตั้งใจ๋ฮับฟังน้ำฟังธรรมต่อไปเน่อ อี่ป้ออี่แม่เน่อ ตี 5 ตี้ 6 โมงอาตมาภาพก็จะได้ไปบิณฑบาต โยมสมศรี ใจบุญ อนุโมทนาสาธุ โยมธนทรัพย์ ตี้เข้ามาผ่อเน่อ ตั้งอกตั้งใจ๋เน่อ โยมสมศรี โยมสมพร โยมแม่อนงเพียรศีล แม่เขียว แม่เสารัก แม่ศรีตอน โยมสมพร โยมวันดี โยมอัชราพันน้อย ก็ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะติสัง วัตเตปิสัง ตาติสัง ระปะติปะรัง กัลยาณะกะติกัลยาณัง ปะปะกะติจะปะปะกันเต สันตะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมอยู่ฟังธรรมตังสถานีวิทยุ จุ่งจักจ๋ำจื้อไว้เป๋นไม้ตาย สนใจ๋ลำดับไป ไปนาบัดนี้แด่เต๊อะ กิดาดังฮู้บัดนี้เล่าปางเมื่อพระพุทธเจ้า ณ ปันสำราญยังอยู่ในแก้วกู่เจตวัน ผู้ใดได้อันใจ๋จนจื้นตุ๊กข์ปันหมื่น หื้อหนีไปตังปีกุตังหลาย มวลหมู่แวดอ้อมอยู่เป๋นปฏิบัติตังจักขานะ กล่าวว่าเถิงเรื่องกามหมู่สัตตาตี้นั้น พระพุทธเจ้าต๋นเป๋นติกาสัพพัญญูกะนิ่งดูอันเหตุควรจักเตสน์เตสนา สอนสัตตามวลหมู่หื้อป๊นจากตุ๊กขีอันมีน้อยใหญ่ในโลกใต้สงสาร พระจินมารต๋นองอาจก็โอกาสว่า ภิกขเว ดูราภิกขุตังหลาย กำนั้นหมายกล่าวแก่ได้แก่ก๋านกระตำ ผู้ใดสร้างกรรมกาหยาบย่อมเป๋นบาปกะดี เปิ้นตังบ่ดีถอยหลาย ก๋านสร้างกรรมดีไว้กับต๋นเป๋นมงคลประเสริฐ ปาหื้อเกิดสวัสดี กรรมนั้นมีหลายประเภท จักจิตเทศน์ไขกำยังกรรม เป๋นเก๊าอกุศลกรรมเล่าเป๋นไป ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ยาวไปแด่เต๊อะ ว่าอกุศลกรรมนั้นเล่า คือคนหนุ่มเฒ่าญิงจายฮู้ละอายต่อบาปอันกาหยาบ มดดำศีลองค์กรรมอาแปด ได้กดแกวดกับต๋นภาวนาค่ำเจ๊า เว้นตังบาปเศร้าจุประก๋าน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย หื้อตานไปจะใจ๋แก่เจ้าตี้ไหว้เจ้าภิกขุเกณฑ์ตังสามเณรใหญ่น้อยใจ๋จื้นจอย ยามวัดวาสร้างก่อแป๋งกุฏิต่อลงโบสถ์วิหารลวดศรัทธา มีศรัทธาใจ๋กว้างร่วมก่อสร้างยินดี พระปกติมีบ่ดาตังบวชพระสามเณรกระตำเวียนบ่พลากก็บริจาคตานไปด้วยใจ๋ศรัทธา จื้นจ่อยมากน้อยต๋ามศรัทธา เป๋นหนตางใหญ่ไปเตียวไต่ไปลอด เวียงแก้วยอดเมืองสวรรค์ สุขคืนวันค่ำเจ๊า มาอายเอาเครื่องกานักปราชญาแลนา ว่าตางนี้เป๋นกุศลกรรมแลนา กรรมปันประก๋านนึ่งไส้ จื้อว่าอกุศลกรรม เป๋นตางดำไม่เอา คือคนหนุ่มเฒ่าญิงจาย บ่ละอายต่อบาป ไอ้กะหยาบกะหลี เยียะบ่ดีจะถอย ผิดจากกองตอยกองศีลใจ๋อาจินนา เอาไม้ฆ่าสัตว์ใหญ่น้อยนานา เยียะปาดลาดื้อด้าน ลักของคนอื่น บ่ยื่นได้ยื่นวางปาน จิตใจ๋มันจื้นโจ เอาตังจู๊มีกาเม มักมีจ๋าจุหลอกจ๋าอู้ออก ผิดธรรมจ๋าแต่กำ ไม่เอาดื่มแต่เหล้าสุรา เต้าประมาทละสา เกิดมาเสียจาติ เกิดเป๋นคน ก๋านกุศลใหญ่น้อย บ่ใฝ่ห้อยกระตำ ใจ๋มัวดำกะหยาบกระตำบาป ตึงวันตึงวัน โต้ษแห่งมันบ่ลาย เปิ้นยับไปใส่ในคอก ตุ๊กข์ละมอกเหิงนานนา ทรมานอับไหม้ตุ๊กข์ค้ำใจ๋ เครื่องกีดกั้นต๋ายหนีละปากต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดใต้ลุ่มใต้อเวจี เสวยตุ๊กขีไม้เดือด ตุ๊กข์บ่เอือดคืนวัน นักปราชญาเป๋นแก่นว่ากองนี้แม่น อกุศลกรรมเป๋นตังดำมา พากั๋นอยากเข้าใก้แลนา ย่อมเอาต๋น ก็ละมุนละศรัทธาต้านตังหลาย ตี้ปากั๋นนั่งฟังธรรมตังสถานีวิทยุในบ้านใผบ้านมัน อันว่าอกุศลกรรมนั้นเล่าตังไม่มากเครื่องกี แม้นบ่มีมากน้อยนึ่ง หากไปกอยนิ้วมือเปืองเดือนั้นใจ๋ ใผได้กระตำย้อนว่าเป๋นกรรมมา บาปหลายตอบใจ๋กรรมบ่ดีบ่เจ้า ดังพระพุทธเจ้าได้กล่าวเป๋นคาถาตั้งแต่เบื้องต้น ทุกข้าพเจ้าเครื่องกีสวัสดี หื้อหมู่เฮาต้านตังหลายฟังแล้วก็หื้อจดจ๋ำ อันตี้ได้ฟังธรรม ขอศรัทธาต้านตังหลาย มวลหมู่พร้อมหน้าอยู่ฟังธรรมตังสถานีวิทยุ หื้อจ๋ำอยู่ในใจ๋เตี้ยงแต๊ดีๆ อย่าได้ห่างศีลธรรมนา จ๋ำใจ๋จุ่งปากั๋นเอาไว้ใจ๋ เจยบานต้านตังหลายจุผู้จุคน สุขสำราญนา จื้นจ่อยตังใฝ่ห้อยคาถาตนา กั๋นกระดาต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศสวรรค์นะ หื้อไผผ่านไปรอดจั๊นฟ้ายอดนิรพาน บ่จ๊าแดดนา นิทธิตังกิริยาอันเก่าต๋ามจื้อว่าธรรมกรรม ก็บังคมสมเร็จเสด็จ อนุโมทนากับโยมอำพันธ์ อำไพ ชัยกิแร สู้ๆ เน่อโยมอำไพ ชัยกิแร บุญกุศลตี้เฮาทำไว้ขอหื้อต้านนั้น สมความปรารถนา ป๊นตุ๊กข์ป๊นโศก ป๊นโรคป๊นภัย โยมแจ่มจันทร์ ศรีล้อม ตื่น ก็อนุโมทนามาฟัง ก็ขอหื้อบุญกำบุญจู หื้ออยู่ดีมีสุขเน่อ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์จื้อว่าธรรมกับศรัทธาญาติโยม ในธรรมนั้นเปิ้นก็ได้กล่าวว่า ครั้งนึ่ง มีเรื่องว่าพระพุทธเจ้าเฮานั้น ได้สอนหื้อตึง คฤหัสถ์ ได้สอนหื้อกับบรรดานักบวชตังหลาย สาวกของเปิ้น ตี้ในวิหารเชตวันตี้หั้น โยมแม่จันเพ็ญก็เข้ามาอนุโมทนาสาธุเน่อแม่เน่อ เออ ศรัทธาญาติโยม ได้สอนเรื่องก๋รรม ว่าคนเฮานั้นหนีตึงบ่ป๊น อย่างตี้อาตมาภาพว่าจะอี้ ศรัทธาญาติโยม มันมีอยู่สอง กุศลก๋รรมเป๋นเก๊า อกุศลก๋รรมเป๋นป๋าย กุศลนี่คือก๋รรมดี อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย อกุศลก๋รรมนี่มันเป๋นกุศล เป๋นก๋รรมตี้บ่ดี เพราะฉะนั้นหมู่เฮาตังหลายต้องเข้าหาอกุศลก๋รรม คือก๋รรมดี สร้างบุญสร้างกุศล อย่างตี้อาตมาภาพได้อู้ได้จ๋าเบื้องต้นมาตะกี้ ถ้าหมู่เฮาต้านตังหลายนั้น หมั่นหื้อกิ๋น หมั่นหื้อตาน หมั่นสร้างความสุข หมั่นสร้างความเจริญหื้อตั๋วเก่า ความสุขเฮานั้นเฮาสร้างขึ้น ศรัทธาญาติโยม มันบ่ใจ้มาคนเดียวมันหรอก เนี่ย ตี้อาตมาภาพอู้ตะกี้เนี่ย ศรัทธา หื้อเฮานั้นเว้นจากก๋านเบียดเบียนตางก๋าย เบียดเบียนตางใจ๋ เฮาก็มีความสุขแล้ว ศรัทธาญาติโยม เฮาเอาเวลานั้นมาสร้างคุณงามความดีแข่งขันกั๋น บ่ใจ้เอาเวลาตี้อยู่ตึงวันมาเล่ามานินทากั๋น มันบ่ใจ้หมู่เฮาเนี่ยต้านตังหลาย เพราะฉะนั้นอี่ป้ออี่แม่ตึงว่า มีเรื่องว่าพระพุทธเจ้าเนี่ยได้สอนคนตังหลายเรื่องก๋รรม ก๋รรมนั้นศรัทธาญาติโยมว่าคนเฮานั้นเกิดมีก๋รรมกั๋นกู้คู่กู้คน เล่าเรื่องก๋รรมหื้อสาวก เล่าก๋รรมหื้อคนผู้ฟังตังหลาย ตี้พระพุทธเจ้าเฮา เปิ้นก็เลยยกเรื่องเรื่องนึ่งมาหื้อศรัทธาญาติโยม ทุกคนนั้นหนีก๋รรมหนีเวรบ่ป๊น อย่างตี้อาตมาภาพว่าตะกี้เนี่ย เปิ้นก็เลยยกเรื่องนึ่ง ศรัทธา อดีตกาลนานมาแล้วเนี่ย เปิ้นยกเรื่องผังของพระเวสสันดรกับภรรยาลูกเต้า แม่นางมัทที ลูกกัณหาจารี ศรัทธาญาติโยม ขนาดพระเวสสันดรนะ ศรัทธาญาติโยม เป๋นลูกพญาเจ้าเมือง เป๋นหน่อเจื๊อเจื๊อข่ายของพระพุทธเจ้าเฮาก็ว่าได้ เอา เป๋นลูกพญาเจ้าเมือง เอา ศรัทธาญาติโยม หนีก๋รรมบ่ป๊น เปิ้นเลยเอาอดีตกาลเรื่องนานมาแล้ว เรื่องพระเวสสันดรน่ะกะ ได้หนีเข้าแพะเข้าป่าไปเพราะหยัง เพราะเปิ้นก็มีก๋รรม ศรัทธาญาติโยม เปิ้นก็มีก๋รรมของเปิ้น แล้วเปิ้นก็ยังยกเอาเรื่องของกัณหาจารีเนี่ย ศรัทธาญาติโยม มาบอกมากล่าวเฮา ขนาดกัณหาจารีเนี่ย เป๋นลูกปู่ฤๅษีพระเวสสันดรของแม่นางมัทที อยู่ในป่าไปอะ ยังโดนเฆี่ยน โดนบุบ โดนตี๋ เมื่อสมัยก่อนน่ะ ขนาดปู่เปิ้น ยายเปิ้นบ่เกยเฆี่ยนบ่เกยตี๋ ป้อแม่เปิ้นบ่เกยด่า เปิ้นบ่เกยเฆี่ยนเกยตี๋ นี่หยังปู่พราหมณ์ถึงมาเฆี่ยนมาตี๋ต่อหน้าต่อต๋าพระเวสสันดร ศรัทธาญาติโยม พระพุทธเจ้าเฮากั๋นเนี่ย เพราะก๋รรมของจารีกัณหา จาติปางก่อนมีเรื่องเล่าหื้อฟังว่า จาตินึ่งจารีกัณหาได้เกิดเป๋นคนบ้าน ได้มีควายเฒ่าควายเผือกตั๋วนึ่ง ศรัทธาญาติโยม เป๋นควายเฒ่าแล้วก็นำไปไถนา ควายเฒ่านั้นก็ไถไปกิ๋นไป ไถไปกิ๋นไป จารีกัณหาเป๋นละคนจาวบ้าน เป๋นละอ่อนจาวบ้าน ครั้งนึ่งเนี่ย ใจ๋ขึ้น เอาไม้เฆี่ยน ไม้บุบ ไม้ตี๋ หื้อควายน่ะไปเวยๆ ศรัทธาญาติโยม ไปนาดีๆ ไปนี่เองอะ แดดก็ฮ้อน อะหยังก็ฮ้อนเนี่ย ศรัทธาญาติโยมตังหลาย ควายเผือกตั๋วนั้นก่อน โดนตี้โดนจารีกัณหาเฆี่ยนตี๋จ๋นเลือดออก ศรัทธาญาติ ฮ้อนก็ฮ้อน สุดท้ายก็หนีบ่ป๊นก็คือความต๋าย ก่อนจะเฆี่ยนจะต๋ายนะ ศรัทธาญาติโยม ควายเผือกตั๋วเนี้ยได้กล่าวความอาฆาตไว้ว่า ถ้ากูได้เกิดเป๋นคน กูจะเอาไม้มาเฆี่ยนมาตี๋อะ ควายเผือกตั๋วนั้น ก่อนจะเฆี่ยนจะต๋าย เกิดอาฆาตสองกุมารน้อยน่ะ จารีกัณหาเนี่ย แล้วก็ต๋ายไป ศรัทธาญาติโยม เกิดมาแหมกำ ได้แหมจาตินึ่ง ได้เกิดเป๋นคนขอตาน เกิดเป๋นปู่ชูโชคเนี่ย สุดท้ายก็ไปขอจารีกัณหาจากพระเวสสันดร ได้จากพระเวสสันดรมาแล้ว เอามาส่อหน้าต่อต๋า ก็เอาไม้เฆี่ยนไม้ตี๋ เหมือนกับจารีกัณหาน่ะ ได้เฆี่ยนได้ตี๋ เมื่อเฆี่ยนตี๋ เมื่อจาติก่อนปางก่อนน่ะ เฆี่ยนตี๋ควายเฒ่าควายเผือกนะ ศรัทธาญาติโยม อันเนี้ย ว่าหนีกรรมหนีเวรบ่ป๊น เหลียวไปผ่อนาฬิกาอี่ป้ออี่แม่ กี่โมงละ ตี 5 เกิ่งแล้วนะ ศรัทธาญาติโยม แค่ 15 นาทีเนี่ย เพราะว่าเฮาจะต้องฮ้างไว้ 10 นาที เปื้อไอ้เจเจจะได้เอาเพลงเปิด แล้วก็รอต้านอาจ๋ารย์วรรณชัยมาอู้มาจ๋าต่ออาตมาภาพ รายก๋านวันติ๊ดเนี่ย ศรัทธาญาติโยม มีสามรสสามชาติเหรอ สามรสสามชาตินะ ศรัทธาญาติโยม เอาละ เปื้อบ่หื้อเสียเวลาอี่ป้ออี่แม่ ต้านผู้ฟัง เอา กดเบอร์เลยเน่อ 082 885 7225 ใผฟังอยู่ตี้ไหนเนาะ 7 วันอาตมาภาพมาเตื้อง แม่จันเพ็ญ คำโพธามาแล้วหั้น ใผจะโทร เอ้า ใผจะเปิดสายก่อน เป๋นอุบาสกหรือว่าอุบาสิกา 082 885 7225 105 ศรัทธาญาติโยมมาแล้ว มาแล้ว เดี๋ยวก่อน เดี๋ยวก่อน เจริญปอน ไหว้สาเจ้าพระครู แม่หยัง แม่พร เจ้า โอ้ แม่พรมาก่อนเลยเนี่ย ลูกเจ้าเนี่ย สันกำแปง เจ้า เฮ็ดรับอะ อ๋อ เดี๋ยวเจ้าบ่ได้โทรหาเปิ้นนี่ โอ้ย ครับ หลับเนาะ เอ้า อนุโมทนาแม่พรนะ เจ้า เจริญปอน สายต่อไปแบ่งคนน้อย 082 885 7225 เจริญปอน เจริญปอน ไหว้สาพระครู แม่บัวพัดฝางอยู่เจ้า แม่บัวพัดฝาง แม่บัวพัดฝาง เจ้า ว่าจะได้ เสียงชัดเจนก่อแม่ ชัดเจนก่อ เออ ก๋ำลังใจ๋ต้านพระครูนะเจ้า วัดพระบาทหลวงชัดเจนดีทุกประเดี๋ยว อนุโมทนาสาธุ แม่เสาวลักษณ์ว่าชัดเจนลอ อนุโมทนาเน่อ เจ้า ไหว้สานะเจ้า เจ้า ก๋ำลังใจ๋นะเจ้า เจริญปอน แม่บัวพัดฝางมาแล้ว ก๋าง วันออก แล้วก็เหนือ เจริญปอน ครับ ไหว้สาครับ อั้น มาตังเวียงป่าเป้า ป้อบุญธรรม ครับผม ป้อบุญธรรม ปุงหนอง หนาวก่อ หนาวก่อ ก็ผ่อนไปพ่อครับ ผ่อนไป วันนี้ไปตังดอย วันนี้พักผ่อนอยู่บ้านเนี่ยครับ ฮักษาสุขภาพเน่อ จิตใจ๋คนเนี่ย เฮาเป๋นนั่นยังก้านวอกด้วย กั๋นน่ากะ เอามาจุกับ มันมีศีลแน่เนาะ น่ากะ สุดท้ายก็ต๋ายเนาะ เออ เปิ้นจ้วยขึ้นโป๊นแล้วยังขี้ข้าบ่จ้วยเนาะ แน่น่ากะ อนุโมทนานะป้อเน่อ ครับ อันนี้ฟังแต๊นะ เจริญปอน ป้อบุญธรรม ปุงหนอง อ้าว สายต่อไป เจริญปอน เออ ดับไปละ 082 885 7225 อามัย เจริญปอน พระครูแม่บัวลอยเจ้า แม่บัวลอย สุกอ เจ้า ฟังตลอดเจ้า ทุกวันอาทิตย์เจ้า อนุโมทนานะแม่เน่อ เจ้า ก๋ำลังใจ๋เน่อ บุญฮักษาแม่เน่อ เจ้า สาธุ เจริญปอน สายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่สีทรฮะ วันนี้แม่สีทรมา มาแล้วเจ้า มาเสร็จแล้ว แม่เสาวลักษณ์หายแสบ เออ เปิ้นไปธรรมะกั๋นเน่อวันเนี้ย เออ เปิ้นไป เปิ้นเลยบ่ฟังอ่ะเนาะ เจ้า ฟังอยู่ แต่เปิ้นไปปฏิบัติธรรม บุญฮักษาแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่สีทร เจริญปอน แม่ของสันป่าตอง เจริญปอน สาธุเจ้า แม่ศรีวิไล ป่าลานดอยสะเก็ดเจ้า แม่ศรีวิไล ฟังแต่เจ๊านะแม่เนาะ เจ้า สาธุเจ้า ดอยสะเก็ด บุญฮักษาแม่นะ เจ้า บุญฮักษาแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน สายเช้า พระคุณเจ้า ได้ฟังอยู่เน่อ แม่เรือน แม่เรือน เจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะ ฟังกี่โมง เจ้า เจ้า บุญฮักษานะ ถึง 90 เจ้า บุญฮักษาเน่อ เจ้า เจริญปอน ดกเวลาเวย เจริญปอน เจริญปอน พยายามจะฮับสายนั่นนะ เอา เจริญปอน วันนี้ ไหว้สาเจ้า ท่านมหาเจ้า โอ้ แม่นมหากะ แม่ไข่แก้ว แม่ไข่แก้ว ท่านมหาย่อยนะ อยากฟังอยู่ เออ โทรมึงนักใจเจ้า แม่ไข่แก้ว แม่ก่อ อ๋อ เจ้า แม่น เจ้า แม่ไข่แก้ว ลำปูน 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 ฟังอยู่เนาะ โอ้ มันก๋ำลังใจ๋ ครับ ได้ฟังธรรมะนี่มันเหมือนเฮากิ๋นข้าวมาลำอะ เออ ยินดีตี้แม่ติดต๋ามต๋ามตวยนะ เจ้า บุญรักษาแม่เน่อ เจ้า สาธุ เจริญปอน สาธุเจ้า แม่ไข่แก้วลำปูน เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่บุญปั๋นตาเหียงฟังอยู่เน่อเจ้า โอ้ แม่บุญปั๋น แม่บุญปั๋นอยู่ตี้ไหนแม่ อยู่ห้วยงูในเจ้า โอ้ ห้วยงูนะ โอ้ แม่บุญปั๋น ห้วยงูนะ ชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า วันนี้หนาวก่อ หนาวกะ เออ หนาวอยู่เนาะ วันนี้ เจ้า ไปตังดอย หนาวดี บุญรักษา ตะ ปู๊นหนาว ตะปู๊นหนาวก่อเจ้า เย็นเย็น เย็นเย็น ไปให้ปอดีนี่แม่ อ๋อ มันบ่เถิงกับหนาวหมวกตะก่อนนะ เจ้า ฮ้อนจะเริ่มมาแล้วกะ ใบไม้ร่วงแล้วเหรอ เจ้า ฟังอยู่แล้วมาโทรบ่ตันเจ้า โอ้ วันนี้แม่บุญปั๋นก็ตันแล้วเนาะ วันนี้ตันแล้วเจ้า ตันแล้ว อนุโมทนานะพี่น้องฝางเน่อ เจ้า บุญรักษา 0828857225 เลยอาการเริ่มเปลี่ยนแปลงหมด ศรัทธาญาติโยม ฮู้เตี้ยอาตมาภาพนี่ เออ คนเฮาเนี่ย ศรัทธาญาติโยม มันเป๋นบุญเป๋นกุศลนะ ตี้เฮาฮู้จักกั๋นนี่นะ ศรัทธาญาติโยมเนาะ ถ้ามันมีคลื่น เฮาก็ตึงฮู้จักกั๋น เอ้า เจริญปอน เจ้า ไหว้สาเจ้า ว่าจะได้แม่น้อย ว่าจะได้แม่น้อย ว่า แม่น้อย ต่อหน่อยนะเจ้า เอาแล้ว อะไรกัน เปิ้นเสียงเทศน์นะเจ้า จิขยายไปเต้าใด ตีนเดิมก็มีเหมือนเก่า มันก็เป๋นเหมือนดังเฮาทำบุญเนาะ จิขยาย เอาไปแผ่ป้อแม่ญาติพี่น้องนะเจ้า บุญของเฮามันก็มีอยู่เหมือนเก่านะเจ้า ศรัทธาตังหลาย ทำบุญก็เผยแผ่ญาติพี่น้องนะเจ้า ไหว้สาเจ้า เจริญปอน แม่น้อยกัดนัดมาหื้อความฮู้เนาะ ศรัทธาญาติโยมเนาะ 0828857225 วันนี้แม่น้อยกดตันฮะ มันจะมี เอ๊ะ พระครูปัดของอีแม่ อาตมาภาพบ่ได้ปัดนะ เอาไผตันว่า แล้วก็อาตมาภาพบ่ได้เมมจื้อไว้ตวยนะแม่ บ่ได้เมมจื้อคนนั้นไว้ คนนี้ไว้ บ่เจียมมาตรวจได้เน่อ อีป้ออีแม่มาตรวจสอบได้ บ่เกยบืม แม่สาวรักษ์พิวงศ์หั้น แม่สาวรักษ์กำลังฟัง เฟื่องไฟ เฟื่องฟ้า อมก๋อย ศรัทธาญาติโยม โด อมก๋อยมันนะ ใผยังฟังอาตมาภาพนะ พี่น้องดอย เอาเปิ้นเจ้ามาวัดนี่ เปิ้นฟังตางเฟซตางไลน์ อีป้ออีแม่ อนุโมทนาสาธุ เอ้า ใผจะโทร โทรมาเลย 0828857225 0828857225 ก็ขอหื้อเป๋นบุญเป๋นกุศลเน่อ อีป้ออีแม่เนาะ ถ้าบ่มีใผโทรมา อาตมาภาพก็จะอู้ธรรมะหื้อเล็กน้อย แล้วก็จะได้ล่ำลาอีป้ออีแม่ วันนี้ต๋อนเจ๊านี้ก็มีแม่พรสันก๋ำแปง โอ้ เป๋นสายแรก ยายพรนี่ฟังตลอด ศรัทธาญาติโยม แม่บัวพัดเมืองฝางหันมาสายแล้ว เจริญปอน นมัสก๋านไหว้สาเจ้า แม่จื้อหยัง อยู่ตี้ไหน แม่บานเย็น จันทวงศ์เจ้า บ้านศรีหมวดเกล้านี่เจ้า แม่บานเย็น เจ้า อยู่ตางใดแม่บานเย็นเนี่ย บ้านศรีหมวดเกล้าเนี่ยเจ้า ลำปางนี่เจ้า โอ้ อ๋อ ลำปางเนาะ เจ้า อันนี้แม่ปี้น้องลำปาง เจ้า ฟังตั้งแต่ตี 3 พุ้นละเจ้า ตี้เปิ้นเตสน์ธรรมพุ้นละเจ้า โอ้ย แม่ฟังเจ้า แม่ก่ำลังโทรมาครั้งแรกนี่ แม่บานเย็นนี่ เจ้า ก่ำลังโทรมาครั้งแรก เพราะอีแม่บ่มีเบอร์ ตะกี้ได้ยินเปิ้นบอกว่า 082 เนี่ย เออ 0828857225 อันนี้ตุ๊เจ้าตี้ไหน แม่ฮู้ก่อ อ๋อ ใจ๋ แล้วก็เจ้า ว่าอาตมาอยู่ ตี้ไหน แม่ก็ โทรไปเลยก่ะ อยู่หนองเหียง หนองเหียงดอยหล่อเจียงใหม่ วันติ๊ดนะ อ๋อ เจ้าอยู่เจียงใหม่เนาะ อ๋อ อยู่เจียงใหม่ เนี่ย เจ้า อันนี้แม่ฟังอยู่ลำปางนะ เออ น่ะ อนุโมทนาแม่เน่อ เจ้า นมัสก๋านเจ้า สาธุ สาธุเจ้า เดี๋ยว เนี่ย ศรัทธาญาติโยม อี่แม่บานเย็นอยู่ลำปางว่ะ เอาก็บอกว่าเฮาอยู่เจียงใหม่ แม่ใค่หัว ก็นึกว่าเฮาอยู่ลำปางกะ บ่ใจ้ ศรัทธาญาติโยมเนาะ กระจ่างดีๆ อย่างต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะว่า เล่นโทรมาไปเลยอะ โทรหาใผบ่ฮู้ ก๋ำโทรศัพท์แล้วก็โทร โทรอะ เขาต้องจ๋ำดีๆ ของอาตมาภาพรายก๋านมรดกธรรมกำเมือง เจ๊าของวันติ๊ด ตี 4 เกิ่งเถิง 6 โมง 082-885-7225 เอาสายต่อไป เจริญปอน ไหว้สาเจ้า แม่หยัง แม่กองคำ เชี่ยวชาญ อยู่อำเภอลี้เน่อ โอ้ แม่กองคำ แม่กองค ำ เจ้า โทรครั้งแรกนี่ ลี้ เจ้า บ้านอะหยังแม่ หลัง ธ.ก.ส. ลี้นี่กะ โอ้ หลัง ธ.ก.ส. ลี้ แม่ก่ำลังฟังปะบ่าเดี่ยวนี่บ่ได้ก้า โอ้ ฟังมาตึงวันนะ ฮะ ฟังมาตึงวันแม่น เมื่ออาตมาบ่ใจ้ออกตึงวันเหรอ เจ้า ฟังกู้ต๋นกู้องค์ ฟังกู้ต๋นกู้องค์ แม่กองคำอายุเต้าใด 78 ละ 78 เนาะ อ๋อ ก่ำลังฟังอาตมาภาพ ได้ยินครั้งแรกในกะโทรครั้งแรกเนาะ ได้ยินหลายเตื้อแล้ว แล้วก็บ่ได้โทร เออ ฟังแล้วเป๋นจาใดอีแม่ ดีเจ้า ดี ม่วนดี ม่วนดีเนาะ เข้าใจ๋ง่ายเนาะ เนาะ เข้าใจ๋ดีเจ้า อนุโมทนา แม่ก็ฟังอาตมาวันติ๊ดแหมเน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า แม่ธรรม มันละเน่อเจ้า แม่หยังก่อ แม่ธรรม มันละ เออ แม่ธรรม อันนี้ลี้เนาะแม่เนาะ เจ้า ลี้ ลี้ ลี้สองคนแล้วเนี่ย เจ้า ฮู้จักแม่กองคำวะ แม่กองคำ บ่ฮู้จักเจ้า เออ ได้ยินจื้ออยู่ เออ แม่ธรรม แม่ธรรม แม่ธรรมลี้เนาะ ของลาด ฟังอยู่เน่อ เออ อนุโมทนาแม่เน่อ เจ้า ติ๊ดหน้าฟังใหม่เน่อแม่เน่อ เจ้า โอ้ ไหว้สาเจ้า ไปตังลี้มาหั้น เอามา เจริญปอน เจริญปอน ไหว้สาเจ้า แม่หยังตี้ไหน แม่ห้วยน้ำขาวเจ้า โอ้ สบายดีกะ สบายดีต้าน แล้วก็ออยแก๊กๆ แล้วก็ เนี่ย สังขารเนี่ย แล้วก็ลุงเป๋นจะใดพ่อง ก็สบายดีแล้วค่ะ เออ ก็เตรียมไว้ เตรียมเน่อ เจ้า รักษาสุขภาพตวยอาตมาเนี่ย เออ บ่าเดี่ยวเขานวดอยู่ก้าบ่าเดี่ยว นวดห้องแล้วเจ้า บุญรักษาเนาะ เจ้า เออ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่ห้วยน้ำขาว เปิ้นบ่ค่อยสบายก่อน ศรัทธาญาติโยม อาตมาภาพก็สังขารธรรมนะกะ สบายพ่อง บ่สบายพ่อง เอ้า ละศรัทธาญาติโยม ตะกี้เถิงแม่เรือนลำปาง แม่ไข่แก้วปวงคำ ลำปูน แม่บุญปั๋นห้วยงูใน แม่น้อยกัดนัด แม่บรรเย็นลำปาง เนี่ย แม่กองคำลี้ แม่ธรรมลี้ แม่ห้วยน้ำขาว ศรัทธาญาติโยม เอ้า เกือบสายสุดท้ายเลย เอ้า เจริญปอน เจ้า หลวงปู่เจ้า แม่หยัง แม่นิดเจ้า โอ้ แม่นิดแม่โด แม่นิด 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 มาเกือบมุ่นหลุนไปเน่อ แม่นิดเน่อ เจ้า แม่นิด บุญรักษานะ เน่อ เจ้า บุญรักษา อนุโมทนาสาธุ เอ้า ศรัทธาญาติโยม เปิ้นจึงบอกว่ากาละเวลา เมื่อเฮามีงานก็ดี มันก็ต้องมีวันสิ้นงาน มีวันเลิกนะ ศรัทธาญาติโยมเนาะ เหมือนกับเวลาอาตมาภาพ เจริญปอน เจริญปอน เจริญ ฟังแล อู้แล ต้าน ว่าใผ ต้านอยู่วัดหยัง จื้อหยัง วัดหนองเหียง ตำบลสันติสุขดอยหล่อ แม่อยู่ไหน แม่อยู่สันป่าตองนะ เออ สันป่าตองบ้านหยังแม่ บ้านปวน บ้านปวน บ้านมะขามหลวง โอ้ ก็ใก้ๆ กั๋นเนี่ย แม่เขาประจ๋ำโฮง บ่ใจ้อ่ะ แม่ได้ยินเสียงต้านวันนี้บ่ได้ แม่ฟังวิทยุหลายเตื้อแล้ว บ่ได้ยินเสียงต้านวันนี้ แม่บ่ฮู้ว่าต้านออกวันนี้เนาะ เออ อาจจะว่า ว่า ต้านจื้อหยังก๊ะ พระครูวรธรรมนาถ พระครูธรรมนาถ เออ วัดหนองเหียง วัดหนองเหียง เออ แม่จื้อหยัง งานบ่ได้ก๊ะ ว่า งานน่ะ โอ้ บ่ อาตมาอยู่หนองเหียง แต่อาตมาจะไปตานวัดใหม่หนองหอย ไปหลวงตี้ 27 ปุ้นแม่ 27 กุมภาปุ้น อ๋อ แล้วใก้ๆ ปู๊น เอาก่อนเนาะ แม่มันขี้ลืมอะ เออ เออ ได้ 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 แม่จื้อหยัง แม่จื้อหยัง แม่กองคำนะ แม่กองคำ โอ้ กองคำมาสองคนแล้วอะ กองคำตะกี้ก็กองคำ แม่ว่าแม่ไม่ใช่จื้อแต่เดียว แม่กองคำ อาตมาภาพมาวันติ๊ดเน่อ แม่เน่อ เจ้า แม่บ่ได้โทรได้นะ แม่กองคำ เออ ออกมาหาแม่อย่างอ่ะ เออ น่ะ ยินดีเน่อ จะได้กลับมาแอ่วหาเน่อ เจ้า ขอบคุณนะ เออ เจริญปอน แม่กองคำ บะขามหลวง ศรัทธาญาติโยม บะขามหลวง เอาละเนาะ ศรัทธาญาติโยม แม่กองคำเน่อ บ้านบะขามหลวง ไอ้กี้กับแม่กองคำหลี เนี่ย มันแน่นะ บุญรักษาเน่อ ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมเนาะ เปิ้นก็ว่าฟังครั้งแรก แม่กองคำเน่อ ก็ฟังต่อไป อาตมาภาพมาทุกวันติ๊ดเน่อ มาทุกวันติ๊ดนะ ศรัทธาญาติโยม ก็อย่างใดก็ฟังทุกวันติ๊ดเนาะ เอาละ ศรัทธาญาติโยม เวลาก็หมดเนี่ย อาตมาภาพว่า เมื่อมีงานเริ่มขึ้น มีงานเฮาก็มีวันเลิก วันนี้เฮาก็ลาจากกั๋นไป วันหน้าก็แม่กองคำ บะขามหลวงเน่อ แม่กองคำ เฮ้ย หลีเน่อ ฟังเน่อ วันติ๊ดหน้า และตลอดผู้ฟังทุกท่าน โอ้ คนฟังเพิ่มขึ้นเนี่ย อาตมาเนี่ย คนใหม่ จวนกั๋นฟังเน่อ ศรัทธาญาติโยม อาตมาภาพตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเชียงใหม่เน่อ แม่กองคำ บะขามหลวงเน่อ ท้ายที่สุดนี้อาตมาภาพก็ขออำนวยอวยพร หื้ออี่ป้ออี่แม่ต้านผู้ฟังทุกท่านตี้โทรมาหาอาตมาภาพ ตลอดเถิงตี้ก่ำลังฟังซุ่มฟังพลังเงียบ โยมสมพรรัตนังก็ดี ก็หื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คน วันตี้ 27 ก็มาร่วมตวยอาตมาภาพเน่อ โยมสมพร โยมสมพรรัตนัง วัดป่าเหมือด โยมอัชราพันน้อยเนาะ หลายผู้หลายคน มากิ๋นอาหารตี้วันดีชัยยะ ตี้ทำอาหาร อันนี้เปิ้นมาเป๋นคนทำอาหารเลี้ยงหมู่เฮาต้านตังหลาย วันตี้ 27 แล้วก็ฟังซอ อาตมาภาพเป๋นเจ้าภาพซอร่วมเปิ้น และเก้าอี้หลุย ศรัทธาก็บริจาคคน 5 บาท 10 บาท อาตมาภาพก็จะแป๋งยอดเนาะ ศรัทธาญาติโยมเนาะ ขอหื้อบุญกุศลนั้นก๊ำจูอุดหนุนศรัทธาญาติโยมต้านผู้ฟังเฮากู้คู่กู้คน ตี้ฟังในรายก๋านมรดกธรรมในวันติ๊ดวันนี้ หื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คน สมดังคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้า ตรัสเตสนาเป๋นภาษาบาลีว่า จยสิทธิธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วัตตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง